여러분, 혹시 이런 이야기 들어보셨어요? 옛날에 다 쓰러져가는 집에 불이 났는데 글쎄 한 도인이 마루에서 태평하게 코까지 골면서 자고 있었대요. 하인이 막 다급하게 깨우니까 아, 불길이 문턱 넘어오면 그때 다시 깨워! 하고는 다시 잠들었다는 건데요. 와, 근데 말이죠. 우리한테는 왜 이런 깊고 평온한 잠이 그렇게 어려운 걸까요? 오늘 수면 건강에 대한 모든 것을 한번 제대로 알아보겠습니다. 이 숫자 3분의 1, 이게 뭘 의미하는지 아세요? 놀라지 마세요. 바로 우리 인생에서 잠으로 보내는 시간의 비율입니다. 그러니까 우리가 90살까지 산다고 치면요, 무려 30년. 네, 30년을 꼬박 잠으로 보내는 거예요. 진짜 어마어마한 시간 아닌가요? 자, 여기서 진짜 중요한 질문이 나옵니다. 여러분은 인생의 3분의 1이나 되는 이 엄청난 시간을 과연 잘 보내고 계신가요? 흔히들 건강한 잠이 성공과 행복의 척도라고 하잖아요. 이게 그냥 하는 말이 아니에요. 잠이라는 게 그냥 눈 감고 쉬는 게 아니라 우리 삶의 질 전체를 좌우하는 핵심 열쇠거든요. 그렇다면 잠을 잘 자려면 뭘 알아야 할까요? 일단 우리가 잠든 사이에 도대체 무슨 일이 벌어지는지부터 알아봐야겠죠. 밤의 휴식 뒤에 숨겨진 그 비밀, 지금부터 함께 파헤쳐 보겠습니다. 우리 잠에는요, 크게 두 가지 종류가 있어요. 여기 딱 정리되어 있죠? 첫 번째가 비렘 수면. 이건 말 그대로 몸이 쉬는 시간이에요. 몸의 피로도 풀고 호르몬도 나오고. 반면에 렘 수면은 뇌가 일하는 시간입니다. 낮 동안 쌓인 정보들을 착착 정리해서 기억으로 만들고 감정도 정리하고 아주 바쁘게 일하는 거죠. 우리가 생생한 꿈을 꾸는 게 바로 이때예요. 그럼 우리가 하룻밤 자는 동안 이 두 가지 잠이 어떻게 섞여 있을까요? 여기 동그란 그래프를 한번 보세요. 대부분, 그러니까 한 75% 정도는 몸이 쉬는 비렘 수면이고 나머지 25%가 뇌가 일하는 렘 수면이에요. 이 90분짜리 한 세트를 밤새 한 대여섯 번 정도 반복하는 거예요. 그렇게 몸이랑 마음의 균형을 맞추는 거죠. 자, 그런데 이렇게 완벽해 보이는 우리 수면 시스템을 망가뜨리는 녀석들이 있습니다. 바로 우리 잠을 훔쳐가는 불청객들이죠. 과연 그 정체가 뭘까요? 잠을 못 자면 치러야 하는 대가요? 생각보다 훨씬 혹독합니다. 어젯밤에 딱 1시간 덜 잤다? 그럼 다음날 업무 효율이 30%가 뚝 떨어지는 거예요. 여기서 더 충격적인 거 알려드릴까요? 만약 24시간, 그러니까 하루 고박 밤을 새우면 우리 뇌는 혈중 알코올 농도 0.1%, 즉 만취 상태랑 똑같아진대요. 이거 진짜 심각한 문제죠? 이게 쌓이고 쌓이면 그냥 좀 피곤한 수준에서 끝나지 않아요. 개인적으로는 기억력, 집중력 다 떨어지고요. 괜히 감정 기복도 심해지고요. 근데 이게 사회 전체로 보면 더 큰 문제가 됩니다. 우리가 아는 최악의 사고들 있죠. 체르노빌 원전 사고, 챌린저 우주왕복선 폭발 사고. 이런 끔찍한 사고들의 원인 중 하나로 바로 관계자의 수면 부족이 꼽혔다는 사실 알고 계셨나요? 자, 그럼 우리 잠을 방해하는 대표적인 녀석들 하나씩 만나볼까요? 첫 번째는 바로 불면증입니다. 와, 이거 진짜 흔하죠? 우리나라 사람 5명 중 1명은 겪어봤다고 하니까요. 밤이 오는 것 자체가 스트레스가 되고 오늘도 못 자면 어떡하지? 이 생각만 머릿속에 맴도는 거예요. 두 번째는 수면 무호흡증이에요. 많은 분들이 이걸 그냥 코 좀 고는 거라고 가볍게 생각하시는데요. 절대 아닙니다. 이건 그냥 시끄러운 소음 문제가 아니에요. 자는 동안 숨이 멈춰서 뇌로 가야 할 산소가 끊기는 정말 위험한 상황이 계속 반복되는 거거든요. 이게 얼마나 위험한지 이 숫자를 보시면 바로 감이 오실 거예요. 수면 무호흡증이 있는 사람이 교통사고를 낼 확률이 없는 사람보다 무려 7배나 높대요. 7배요? 이건 더 이상 나 혼자만의 문제가 아니라는 거죠. 다른 사람의 생명까지 위협할 수 있는 아주 심각한 문제입니다. 세 번째는 하지불안증후군. 이름이 좀 어렵죠? 이건 뭐냐면 밤에 자려고 딱 누우면 다리에 막 벌레가 기어가는 것 같고 뭔가 설명하기 힘든 불쾌한 느낌 때문에 다리를 가만히 둘 수가 없는 거예요. 계속 움직여야만 하니까 잠드는 것 자체가 고역이 되는 거죠. 자, 이렇게 문제점만 얘기하면 너무 우울하죠? 그럼 어떻게 해야 이 소중한 밤을 되찾을 수 있을까요? 방법이 있습니다. 지금부터 여러분의 꿀잠을 되찾아줄 5가지 황금 원칙을 알려드릴게요. 핵심은 딱 이 5가지예요. 규칙적인 생활, 햇빛 쬐기, 스트레스 관리, 음식 잘 먹기, 그리고 운동하기. 어때요? 들어보면 되게 당연한 소리 같죠? 근데 이 안에 꿀잠의 모든 비밀이 다 숨어 있습니다. 자, 그럼 하나씩 제대로 뜯어보죠. 자, 첫 번째,
규칙적인 생활. 여기서 제일 중요한 포인트가 뭔지 아세요? 자는 시간보다 일어나는 시간이에요. 주말이라고 막 늦잠 자고 싶잖아요? 그러면 우리 몸 안에 있는 생체 시계가 완전히 엉망이 돼버려요. 매일 아침 똑같은 시간에 일어나는 거, 이게 핵심입니다. 두 번째는 바로 햇빛. 아침에 딱 일어나서 30분 안에 햇빛을 보세요. 그러면 우리 몸에서 잠을 오게 하는 멜라토닌이라는 호르몬이 딱 멈추면서 아, 아침이구나, 활동 시작! 이렇게 스위치가 켜지는 거예요. 그리고 신기하게도 그때부터 딱 15시간 정도 지나면 멜라토닌이 다시 나오면서 자연스럽게 졸리게 되는 거죠. 세 번째, 스트레스 관리. 스트레스는 진짜 잠의 최대의 적이에요. 왜냐하면 스트레스를 받으면 우리 몸에서 코티솔이라는 정신을 바짝 차리게 만드는 호르몬이 나오거든요. 그러니까 자기 전에는 제발 일 걱정, 다른 걱정거리들 침대까지 가져오지 마세요. 침실은 딱 쉬는 공간으로만 남겨두는 겁니다. 네 번째는 음식입니다. 저녁에 뭘 먹느냐가 중요하죠. 잠 오는 데 도움이 되는 트립토판, 이게 많이 들어있는 우유나 바나나, 견과류 같은 건 좋고요. 반대로 커피나 담배는 당연히 피해야겠죠? 아, 그리고 술. 술 한잔하면 잠 잘 오던데 하시는 분들 계시죠? 그게 함정이에요. 초반에는 잠드는 것 같아도 새벽에 자꾸 깨게 만들어서 수면의 질을 확 떨어뜨립니다. 마지막 다섯 번째, 운동입니다. 운동이 잠에 좋은 건 다들 아시죠? 근데 중요한 건 언제 하느냐예요. 막 땀 뻘뻘 흘리는 격한 운동은 우리 몸을 너무 흥분시키니까 잠들기 최소 대여섯 시간 전에는 끝내셔야 해요. 저녁에는 그냥 가볍게 산책하거나 스트레칭하면서 몸을 릴렉스 시켜주는 게 최고입니다. 자, 지금까지 꿀잠을 위한 여러 가지 방법들을 알아봤는데요. 이제 마지막으로 잠이 우리에게 주는 진짜 의미는 뭘까? 조금 더 깊은 이야기를 해보려고 합니다. 이런 습관들을 지키는 것, 그 너머에 있는 건 뭘까요? 이 말이 참 와닿지 않나요? 우리가 겪는 수면 문제들, 불만증이든 수면 무호흡증이든 겉으로 보이는 증상은 다 다르잖아요? 하지만 그 깊은 뿌리를 파고 들어가 보면 결국 스트레스나 불안이라는 똑같은 악몽을 꾸고 있는 건지도 모릅니다. 그리고 어떤 악몽을 꾸든 거기서 깨어나는 방법은 사실 하나라는 거죠. 어쩌면 우리가 밤에 잠 못 드는 진짜의 이유는 내일에 대한 걱정, 어제에 대한 후회, 이런 것들을 손에 너무 꽉 쥐고 놓지를 못해서가 아닐까요? 맨 처음 이야기했던 그 도인처럼요. 불타는 집안에서도 태평할 수 있었던 건 괜찮을 거야 하고 모든 걸 내려놓을 수 있었기 때문이겠죠. 바로 그 순간 진정한 휴식이 찾아오는 게 아닐까 싶습니다. 오늘 밤 잠자리에 드실 때 한번 스스로에게 물어보세요. 나는 오늘 밤 어떻게 나에게 진짜 휴식을 선물할까? 단순히 잠드는 걸 넘어서 내 몸과 마음에 어떤 쉼을 줄 수 있을까? 그 답을 찾아가는 편안한 밤이 되시기를 바라겠습니다.